الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين، وبعد. ލޮބެތި އެންމެހާ ޙުޟޫރުން، ލޮބެތި އެންމެހާ ޢިއްޒަތްތެރި ދިވެހި އަޚުންނާ އުޚްތުން، ޢުމްރާވުމަށްޓަކާ ޠާއިފަށް ދަތުރުކުރައްވަމުން ގެންދަވާ އެންމެހާ ލޮބެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެންމެހާ ކުދީން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މިހާރު މި ތިބީ ޞުލްޙުލް ޙުދައިބިޔާ ހިނގި ސަރަޙައްދުގަ. ޞުލްޙުލް ޙުދައިބިޔާ ހިނގި ކަމަށް މި ބުނަނީ މިހިރަ ފެންނަ ޢިމާރާތުގެ ތެރޭގަ. މިހިރަ ފެންނަ ޒަމާންވެފައިވާ ޢިމާރާތަކީ ޙުދައިބިޔާގެ ޞުލްޙަނާމާ ހިނގި ތަން ކަމުގަ ބުނެވެނީ. والله تعالى أعلى وأعلم. އާދެ، ހިޖުރައިން ހަވަނަ އަހަރުގެ ޒުލްޤައިދާ މަހުގެ